హాయ్ అండి, నమస్కారం. ఈరోజు మీకు జలుబు కానీ, కోల్డ్ కానీ, లేకపోతే దగ్గు కానీ ఎక్కువ ఉన్నప్పుడు హాస్పిటల్ పోకుండా అంటే ఎక్కడ అవైలబుల్ లేకున్నప్పుడు మీరు ఎక్కడైనా ఇంటికాడ ఉన్నప్పుడు నాకు తెలిసినటువంటి చిన్న చిట్కా మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. ఇది నేను యూజ్ చేశాను అండ్ చాలా బెనిఫిట్ ఉంటుంది. ఇందులో త్వరగా తగ్గుతుంది అండ్ హెల్త్ కూడా బాగుంటుంది. ఎక్కువ జలుబు అయినప్పుడు, దగ్గుగా ఉన్నప్పుడు ఈ రెండు కానీ మనం యూజ్ చేసామంటే ఒకటి పెంపర్స్ పౌడర్ కానీ లేదా మిరియాల దంచుకొని 1 టీ స్పూన్ ఇది పెంపర్ కానీ హనీ 1 టీ స్పూను రెండింటిని ఏం చేయాలంటే హనీని ఇక ఒక ప్లేట్ తీసుకొని, లేకపోతే మన అరచేతుల్లో కూడా తీసుకోవచ్చు. లేకపోతే అరచేతులు క్లీన్గా లేదనుకున్నారనుకోండి, ఇలా 1 టీ స్పూన్ పోసుకోండి. 8 టీ స్పూన్ చూడండి, ఇలా తీసుకున్న తర్వాత ఇందులో ఏం చేయనవసరం లేదు. ఇలా ఈ పెంపర్ పౌడర్ ఫుల్గా ఇందులో బాగా వేయండి. ఇలా వేసిన తర్వాత ఈ రెండు కానీ బాగా మిక్స్ చేసుకొని, ఇలా మిక్స్ చేసుకున్న తర్వాత డైలీ 2 టైమ్స్ లేదా 3 టైమ్స్ కానీ మీరు కానీ మార్నింగ్, మధ్యాహ్నము, నైట్ కానీ తీసుకున్నారంటే మీకు అంటే జలుబు కానీ, దగ్గు కానీ 2 రోజులు 3 రోజులు కంటిన్యూగా మీరు తీసుకున్నారంటే తగ్గిపోతుంది. థ్యాంక్ యూ నా వీడియో వాచ్ చేసినందుకు. అండ్ షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రిప్షన్ చేయండి ప్లీజ్. థ్యాంక్ యూ.